Ἀλκυών. Ἀλκυὼν ὀρνέον ἐστι φιλέρεμον διὰ πάντος ἐντάλλαται διατομένον. Τότεν λέγεται τὰς τῶν ἀνθρώπων τέρας φυλαττόμενην ἐν σκοπέλοις παραταλλατιοῖς νεοτοποιέσθαι. Καὶ δὲ ποτέ τίκτεν μελλοῦσα παραγενέτω ἔισθι ἀκρωτήριον, καὶ θεασάμενη πέτραν ἐπὶ τάλλαται ἐν τῷτά ἐνωτοποιήτω. Ἐξελθούσης δὲ ὅτης ποτὶ ἐπὶ νόμην συνέβη. Τὴν θάλασσαν ὑπὸ λαμβροῦ πνεύματος κυματώθεισαν ἐξαρτέναι μεκρὶ τῆς σκαλίας καὶ τότεν ἐπικλύσασαν τοὺς νεωτοὺς διαφτεραί. Καὶ ἡ Ἀλκυών ἐπανελθοῦσα ὡς ἔγνω τὸ γεγονὸς εἶπεν· ἀλέγωγε, Δελαῖα, ἔθις τὴν γῆν ὡς ἐπιβολὸν φυλαττόμενην ἐπὶ τότεν κατεφύγον, ἢ πολέμοι γέγονεν ἀπιστωτέρα. Οὕτω καὶ τῶν ἀνθρώπων ἔνιοι τοὺς ἐχθροὺς φυλαττόμενοι λανθάνουσιν πολλὸ καλαιπότεροις τῶν ἐχθρῶν φύλοις ἐπιπτώντες.